బీజేపీలో బీఆర్ఎస్ విలీనం ప్రయత్నాలు నిజమేనా? కవిత జైల్లో ఉన్నప్పుడే పావులు కదిపారా? రాజీ కుదరకపోవడంతోనే వెనక్కు తగ్గారా? సీఎం రమేష్వి ఆరోపణలేనా లేక ఆధారాలున్నాయా? బీజేపీలో బీఆర్ఎస్ విలీనం ఇప్పుడు తెలంగాణ రాజకీయాల్లో ఇదే హాట్ టాపిక్. గత కొంతకాలంగా ఈ విలీనం గురించి ప్రచారం జరుగుతున్నప్పటికీ పక్క రాష్ట్ర ఎంపీ ఈ విషయంపై సంచలన వ్యాఖ్యలు చేయడంతో చర్చనీయాంశమైంది. 2025 మార్చిలో కంచె గచ్చిబౌలి భూముల వివాదం గురించి తెలిసిందే. అయితే ఆ భూముల్ని తాకట్టు పెట్టడంలో ఓ బీజేపీ ఎంపీ హస్తం ఉందంటూ గతంలో కేటీఆర్ ఆరోపించారు. త్వరలోనే పేరు కూడా బయట పెడతానన్నారు. ఇక తాజాగా ఫ్యూచర్ సిటీలో అనకాపల్లి ఎంపీ సీఎం రమేష్ కు అక్రమంగా కాంట్రాక్ట్ కట్టబెట్టారని కేటీఆర్ ఆరోపించారు. రుత్విక్ ప్రాజెక్ట్ సంస్థకు ఫ్యూచర్ సిటీలో ఓ కాంట్రాక్ట్ దక్కడంతో రేవంత్ రెడ్డి ఆయనకిచ్చిన ప్రతిఫలమని కేటీఆర్ ఆరోపణలు చేశారు. అయితే కేటీఆర్ ఆరోపణల్ని సీఎం రమేష్ తీవ్రంగా ఖండించారు. సీఎం రేవంత్ రెడ్డితో కుమ్మక్కి తాను కాంట్రాక్ట్ పొందాననేది పూర్తిగా అవాస్తవమన్నారు. అసలు రుత్విక్ కంపెనీకి తనకు సంబంధమే లేదన్నారు. ఒకటి, తెలంగాణకి ఏదో లోన్ ఇప్పిస్తే దానికి నెక్సెస్ గా నాకు వర్క్ ఇచ్చారు. 1660 కోట్ల రూపాయలు సీఎం రమేష్కి హైదరాబాద్లో వర్క్ ఇచ్చారు. కేటీఆర్ ప్రభుత్వంలో ఉన్నాడు 10 సంవత్సరాలు. 1660 కోట్ల రూపాయలు నామినేషన్లో వర్క్ ఇస్తారా ఇవ్వరా అనే నామ్స్ కూడా తెలియని అజ్ఞానే సీఎం రమేష్కు 1660 కోట్లు. నేను మొత్తం దాని డీటెయిల్స్ అని తెప్పించాను. అక్కడ రోడ్డు టెండర్ జరిగితే దాదాపు 5-6 మంది పోటీ వేశారు. పోటీ వేసిన దాంట్లలో రిత్విక్ ప్రాజెక్ట్స్, మెగా ఇంజనీరింగు, ఎల్ఎన్టీ, రాఘవ, ఇంకా 1-2 కంపెనీలు ఉన్నాయి. అది కూడా 1-2 ప్యాకేజీలు అయితే, ఒకటి ఎల్ఎన్టీకి, ఒకటి రిత్విక్కి L1 అయ్యి చాలామంది పోటీ చేశారు. దానికి కూడా దాదాపు 3 నెలలు అయ్యి. రిత్విక్ ప్రాజెక్ట్స్లో నేను డైరెక్టర్ కాదు, నేను మేనేజ్మెంట్లో లేను. టీడీపీలో ఉన్నప్పటి నుంచి రేవంత్ రెడ్డితో స్నేహం ఉందన్నారు. రాజకీయంగా ఎదిగిన తర్వాత కేసీఆర్, కేటీఆర్ అందర్నీ మర్చిపోయారన్నారు. తాము అలా కాదని, రాజకీయం వేరు, స్నేహం వేరని స్పష్టం చేశారు. అంతేకాదు బీజేపీ బీఆర్ఎస్ విలీనం గురించి సంచలన వ్యాఖ్యలు చేశారు. కవిత ఢిల్లీలో జైల్లో ఉన్నప్పుడు నువ్వు ఢిల్లీకి వచ్చి నా దగ్గర టైం తీసుకొని మా ఇంటికి వచ్చిన మాట వాస్తవం కాదా? ఇంట్లో సీసీ కెమెరాలు ఉన్నాయి, నేను తీసి మీడియాకి ఇస్తా, నువ్వు ప్రెస్ మీట్ పెట్టి దీనికి సమాధానం చెప్పు. మా ఇంటికి వచ్చి ఏం మాట్లాడినారు? మేము చేసిన అవినీతి అన్ని కూడా ఈడీ, సిబిఐ లేకుంటే కవితను బయటికి వదిలేదానికి ఏర్పాటు చేయండి. మేము బీఆర్ఎస్ పార్టీ దేనికైనా సిద్ధం. మేము బీజేపీలో మెర్జ్ చేయాలన్నా కానీ, బీజేపీతో అలయన్స్ పెట్టుకోవాలన్నా కానీ దేనికైనా సిద్ధం. సీఎం రమేష్ వ్యాఖ్యలతో బీజేపీ బీఆర్ఎస్ విలీనం మరోసారి తెరపైకొచ్చింది. ఎమ్మెల్సీ కవితపై కేసులు ఎత్తేస్తే బీజేపీలో బీఆర్ఎస్ విలీనం చేస్తామంటూ ఎంపీ సీఎం రమేష్ ఎదుట కేటీఆర్ చేసిన ప్రతిపాదన వాస్తవమేనని కేంద్ర మంత్రి బండి సంజయ్ అన్నారు. అంతేకాదు తాను వేదిక ఏర్పాటు చేసి సీఎం రమేష్ ను తీసుకొస్తానని, తేదీ సమయం నిర్ణయించి చర్చకు రావాలని కేటీఆర్ కు సవాల్ విసిరారు. దీనిపై స్పందించిన కేటీఆర్ సీఎం రమేష్, సీఎం రేవంత్ ఇద్దరూ కలిసి వస్తే హెచ్సియు స్కామ్ పైన, ఫ్యూచర్ సిటీలో ఇచ్చిన 1660 కోట్ల రోడ్ కాంట్రాక్ట్ స్కామ్ పైన చర్చకు తాను సిద్ధమన్నారు. సీఎం రమేష్ అనే ఒక బీజేపీ ఎంపీ, ఆయనకు నిన్న ఈ ముఖ్యమంత్రి రేవంత్ రెడ్డి గారు ఆ లుచ్చా పనిలో కంచె గచ్చిబౌలి భూములను తాకట్టు పెట్టే లుచ్చా పనిలో సహకరించినందుకు ఆయనకు నిన్న 1665 కోట్ల కాంట్రాక్టు ఫ్యూచర్ సిటీ అట. ఎవరి ఫ్యూచర్ కోసమో నాకైతే తెలియదు. ఫ్యూచర్ సిటీ అట. ఆ ఫ్యూచర్ సిటీకి రోడ్ వేస్తున్నట. ఆ రోడ్డు 1665 కోట్ల రూపాయలతో ఇస్తున్నట. దానికోసం బీజేపీ ఎంపీకి కాంగ్రెస్ ముఖ్యమంత్రి గారు మరి అవార్డు చేసిండ్రు, ఆయనకి ఇచ్చిండు కాంట్రాక్ట్. ఈ కుంభకోణాల నుంచి అటెన్షన్ డైవర్షన్ చేసేందుకు బీజేపీలో విలీనం అనే పనికిరాని, పసలేని చెత్త అంశాన్ని మళ్లీ తెరపైకి తెస్తున్నారన్నారు. తెలంగాణ ప్రజల కోసం పుట్టిన పార్టీ, తెలంగాణ ప్రజల కోసం పోరాడే పార్టీ ఇప్పుడే కాదు ఎప్పటికీ ఏ పార్టీలో విలీనమయ్యే ప్రసక్తే లేదని, తెలంగాణ ప్రజలకిది తెలుసని కేటీఆర్ స్పష్టం చేశారు. ఇలా ఈ అంశం ఆరోపణలు, ప్రత్యారోపణలు, విమర్శలు, ప్రతివిమర్శలతో మరింత ముదురుతోంది. ఇక విలీనం విషయానికొస్తే గత కొంతకాలంగా బడాబడా నేతలంతా దీని గురించి ప్రస్తావిస్తూనే వస్తున్నారు. అవకాశం దొరికిన ప్రతిసారి బీజేపీని విమర్శించే కేసీఆర్ కూడా లోక్సభ ఎన్నికల ప్రచారంలో కాంగ్రెస్ ను మాత్రమే టార్గెట్ చేశారు. బీఆర్ఎస్ రజతోత్సవ సభలో కూడా ఇదే జరిగింది. ఈ సభ తర్వాత బీఆర్ఎస్ ఎమ్మెల్సీ కవిత తన తండ్రి కేసీఆర్ కు రాసిన లేఖలో కూడా విలీనం గురించి ప్రస్తావించారు. బీజేపీని టార్గెట్ చేయాలని వ్యక్తిగతంగా తాను భావించినట్లు పేర్కొన్నారు. క్షేత్రస్థాయిలో కాంగ్రెస్ విఫలమైందని, బీజేపీ ప్రత్యామ్నాయం అవుతుందేమోనన్న ఆలోచనలు శ్రేణుల్లో ఉన్నాయని అన్నారు. తెలంగాణ రాష్ట్ర సాధనే ఏకైక లక్ష్యంగా కేసీఆర్ 2001లో తెలంగాణ రాష్ట్ర సమితి టీఆర్ఎస్ పార్టీని స్థాపించారు. 2009 నుంచి 2013 మధ్యకాలంలో
తెలంగాణ ఉద్యమం ఉధృతంగా ఉన్న సమయంలో తెలంగాణ రాష్ట్రం ఏర్పాటు చేస్తే టీఆర్ఎస్ పార్టీని కాంగ్రెస్లో విలీనం చేస్తామని పలుమార్లు ప్రకటించారు. తెలంగాణ రాష్ట్ర సాధన కోసం కాంగ్రెస్ నాయకత్వాన్ని, ముఖ్యంగా సోనియా గాంధీని ఒప్పించేందుకు కేసీఆర్ ఈ ప్రకటనలు చేశారు. 2012లో టీఆర్ఎస్ విలీనానికి సిద్ధమంటూ వార్తలు వచ్చాయి. కొంతమంది కాంగ్రెస్ నాయకులు కూడా దీనిని ధృవీకరించారు. అయితే 2014లో తెలంగాణ ఏర్పడిన తర్వాత కేసీఆర్ విలీనం చేయలేదు. టీఆర్ఎస్ స్వతంత్రంగా ఎన్నికల్లో పోటీ చేసి అధికారంలోకి వచ్చింది. ఈ నిర్ణయాన్ని కేసీఆర్ సమర్థించుకుంటూ తెలంగాణ ప్రజల భవిష్యత్తు కోసమే ఇలా చేశామని చెబుతూ ఉంటారు. కానీ కాంగ్రెస్ నాయకులు దీనిని మోసంగా భావించారు. తర్వాతి సంవత్సరాల్లో కేటీఆర్ కూడా 2014లో విలీనం చేద్దామనుకున్నామని, కానీ రాహుల్ గాంధీ వ్యాఖ్యలతో మార్చుకున్నామని ఒక ఇంటర్వ్యూలో వెల్లడించారు. ఇక 2023 అసెంబ్లీ ఎన్నికల్లో కాంగ్రెస్ చేతిలో ఓడిపోయి బీఆర్ఎస్ అధికారాన్ని కోల్పోయింది. ఆ తర్వాత 2024 లోక్సభ ఎన్నికల్లో ఒక్క సీటు కూడా గెలవకపోవడంతో పార్టీలో అంతర్గత సమస్యలు తలెత్తాయి. చాలా మంది ఎమ్మెల్యేలు కాంగ్రెస్ లో చేరిపోయారు. 2014లో ఒకే ఒక సీటు గెలిచిన బీజేపీ 2024లో 8 సీట్లు సాధించి తన బలాన్ని పెంచుకుంది. ఆ తర్వాత బీజేపీతో బీఆర్ఎస్ విలీనం పుకార్లు మొదలయ్యాయి. తాజాగా సీఎం రమేష్ ఆరోపణలతో బీఆర్ఎస్ వర్కింగ్ ప్రెసిడెంట్ కేటీఆరే ఈ విషయంపై స్పందించాల్సి వచ్చింది. విలీనం మాట అవాస్తవమని ఆయన చెబుతున్నప్పటికీ సీఎం రమేష్ ఆరోపణలు చేయడంతో పాటు ఆధారాలు కూడా ఉన్నాయనడం, ఈ ఎపిసోడ్ ఇక్కడితో ఆగిపోలేదని, మరికొన్ని సంచలనాలు మిగిలే ఉన్నాయని చెప్పడం, సమయం వచ్చినప్పుడు అన్ని విషయాలు బయట పెడతానంటూ నెక్స్ట్ ఎపిసోడ్స్ మిగిలే ఉన్నాయనడం సంచలనంగా మారింది. ఇప్పటి వరకైతే బీఆర్ఎస్ బీజేపీ విలీనం అనేది కేవలం ఆరోపణల వరకే ఉంది. మరి ఈ ఆరోపణలు రాజకీయంగా ఎలాంటి పరిణామాలు తెస్తాయి? ఒకవేళ విలీనం జరిగినట్లయితే బీజేపీ తెలంగాణలో మరింత బలపడుతుందా? విలీనం వల్ల బీఆర్ఎస్ కు లబ్ధి చేకూరుతుందా? సెక్యులర్ భావజాలం ఉన్న బీఆర్ఎస్ బీజేపీతో కలవడం వల్ల మైనారిటీల మద్దతును కోల్పోతుందా అనేది ఆసక్తికరంగా మారింది.